నరసరావుపేట మండలం ఉప్పలపాడు గ్రామం పల్నాడు జిల్లా. నేను ఉపాధి హామీ మేడ్డుని. జలహారతి జల జలహారతి జలహారతి జలధారలో భాగంగా మన ముఖ్యమంత్రులు నారా చంద్రబాబు నాయుడు గారు ప్రవేశపెట్టిన ఈ పథకం ద్వారా ఉప్పలపాడు మా చెరువుకి, మాగాణికి, తాగునీరుకి, సాగునీరుకి అన్నిటికీ ఉపయోగపడే విధంగా మా ఉపాధి హామీల చేత పనిచేసి తాగునీటిని నిల్వ ఉంచుతామని అందరి చేత పని చేపించి ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు గారి ఆజ్ఞ శిరసా వహిస్తామని మనవి చేస్తున్నాం. ఈ కార్యక్రమాన్ని ప్రవేశపెట్టిన చంద్రబాబు నాయుడు గారికి ఈ సాగునీరు ఎంతో ఉపయోగపడుతుంది. ఉప్పలపాడు గ్రామానికి కానీ, మా సాగునీరు కానీ, తాగునీరు కానీ ఉపయోగపడుతుంది. ఈ పథకాన్ని ప్రవేశపెట్టిన నారా చంద్రబాబు నాయుడు గారికి మా కృతజ్ఞతలు తెలియజేస్తున్నాము.